네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 귀로라는 시를 읽어드리겠습니다. 귀로, 정철호. 돌아가리, 내 돌아가리, 당신이 있는 곳으로. 너 남은 고향 그리웠지만 차마 부르지 못한 이름들. 못 잊어 못 잊어 지새운 아련한 날들. 돌아가리 이제는 가리 당신 곁으로. 귀로는 돌아오는 길이라는 의미도 있지만 고향으로 돌아간다는 의미로도 사용됩니다. 물론 로자의 한자는 다릅니다. 길로자가 아니라 늙을 로자입니다. 그러나 돌아간다는 것은 결국 집으로 간다는 말인 것 같습니다. 돌아갈 곳이 있다는 것이 얼마나 큰 행복인지 우리는 여행을 통하여 익히 경험합니다. 방랑자가 되어 외국을 떠돌아보면 고국이 그렇게 그립습니다. 없던 애국심도 생기고 한국 사람만 보면 그렇게 반갑습니다. 역마살이 끼어서인지 자꾸 제 시선은 집 밖을 응시합니다. 그러나 결국에는 여우처럼 사람도 고향을 그리워합니다. 고향에는 당신이 있기 때문이지요. 귀로, 정처로, 돌아가리, 내 돌아가리, 당신이 있는 곳으로. 머 남은 고향 그리웠지만 차마 부르지 못한 이름들. 못 잊어 못 잊어 지새운 아련한 날들. 돌아가리, 이제는 가리, 당신 곁으로. 네, 오늘은 귀로라는 시를 읽어드렸습니다. 감사합니다.